สวัสดีท่านผู้ชม คุณพ่อ สองคนนี้ก็กำลังจะเทปูนบันไดนะท่าน พออยู่บ่น้อปูนเฮา จะได้ติดกระเบื้องข้างนี่เอง ใส่อีกจักหน่อย ปูนน่ะเหลือส่ำนั้นพี่น้องเอ้ย เบิ่งซะก่อนว่ามันสิพออันใช้งานอยู่บ่ เฉียดฉิวอยู่เด้ ปูนก็ได้ อันนี้น่าจะเทตรงนี้นะทุกท่าน เทบันได นี่คุณพ่อก็ใส่เหล็กเรียบร้อยแล้ว บันไดข้างหลังก็เป็นตาเอาเปาะพี่น้องเอ้ย บ่ได้ใหญ่บ่ได้น้อย เอาเปาะ ในขณะเดียวกันผมก็สิไปยาแนวต่อได้บัดนี้ได้ ฮะ อะไรตะอะ ต้องอีโตนแห้งหรือเปล่า เออ ต้องอีโตนแห้ง เจอมาเซนโด พวกนั้นเลอะเทอะ หยุด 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 อันอีโตนแห้งนะ ทุกคนนะ ถูกนะ ฮะ คือกับปัดอะเนาะ บุญเลอะเทอะ เฮ้ย สองคนนั้นก็ทำอะไรกันนะ ข้าวสอบหนึ่ง ต่อเกลือสองกระสอบมาแล้วเด้อ ผู้ใดขาดเข้มมาแลกเอา เต็มแล้ว โอ้ บ่ต้องใส่เกียงโลดนี่ มือปาดเลย โอ้ มือเอาเลย เรียบร้อย ได้การ โอ้ เขาท่าเว้ย เกียงขายบ่ได้แล้วบัดนี้ เออ เทบันไดเรียบร้อย เทเรียบร้อยแล้วก็ฉาบเลยบ่ ปูเลยเนาะ เอาปูนอันนั้นมันโรยหน้าแล้วก็ปูเลย ปูแล้วก็ โอ้ เฮาบ่ได้ฉาบเลยเนาะ เอาสิปูกระเบื้องเนาะ เออ เอา บ่ต้องเฮ็ดงามซะนะ เพราะว่าใส่ปูนอีกอยู่ ใส่ปูนปูกระเบื้องอยู่ พ่อก็จะเล่นตรงนี้เลยทุกท่าน มื้อนี้ เอาบันไดให้แล้ว ปูนเหลือเอาเจาะหน่อยเดียวน่าสิเพียงพอสำหรับปูอยู่นี่ เดี๋ยวเบิ่งซะก่อน อาจได้ซื้อมาอีกก็ซื้อ คันซื้อมื้ออื่นก็สิแล่นไปซื้อปูน